來看羅西亞佮烏克蘭的戰爭猶未收煞，烏克蘭的國會正咧審查新的法案，欲擴大抽兵的年歲，閣欲加重逃兵的處罰。毋過這款做法是引起批評，議會嘛講違反憲法。另外，最近羅西亞射飛彈攻擊烏克蘭，美國表示其中有真濟粒飛彈是北韓提供的。俄烏戰爭正佇遐，烏軍前線真需要心肺補充戰力。烏克蘭總理舍米加爾舊年底提交兩項新法案草案，目的是為擴大徵兵。這項新法案將預備役軍人的年歲為27歲降到25歲，予烏軍會馬上徵調超過40萬的新戰力。而且過去無適合做兵的人會被重新審查。未來軍方愛登記18到60歲服過義務役的人，若無登記或者是無僱動員，會被罰款。拒絕軍事體檢會被處3到5年的監禁。另外，新法案也咧規定，佇戒嚴法之下，愛連續服役3年才能申請退伍。同時，目前兵單寄到任務人員厝內的方式，也可能改做寄到電子郵件或者是手機仔，會閣較歹逃避徵調。同時，蹛佇海外服役的年歲查埔人，未來也可能被徵調上戰場。 В Авдіївці разом з командою привітали воїнів з Різдвом, з Новим роком. Усі, хто на нулі, хто захищає нашу країну. Безмежна вдячність всім рідним, кожній родині наших героїв і усім, хто допомагає. І ті, хто вірить у нас і хто робить все, щоб Україна змогла більше. Пам'ятаємо, що вирішується в цій війні. 這法案會佇國會二塗佮三塗，閣由議員投票表決。新的徵兵法案遭著一寡民眾批評，議會人權專員也表示，這法案當中的一寡提案違憲。毋過，就佇跨年期間，俄軍對烏克蘭發動的猛攻，美國白宮證實，有北韓提供的彈道飛彈會被用來攻擊烏克蘭。北韓官方媒體也佇敏感時刻公布領導人金正恩帶細漢查某囝金珠愛巡視飛彈工廠的影片。 And on January 2nd, Russia launched multiple North Korean ballistic missiles into Ukraine. This is a significant and concerning escalation in the DPRK's support for Russia. Now, in return for its support, we assess that Pyongyang is seeking military assistance from Russia, including fighter aircraft, surface to air missiles, armored vehicles, ballistic missile production equipment or materials, and other advanced technologies. 科比指出，事態發展顯示，美國國會真需要通過對烏克蘭重要軍事援助，啊若無支持管道，真緊就用完。美國佮盟國會佇聯合國安理會提出這個代誌，因為這個舉動已經違反聯合國對北韓的制裁。公視新聞鄧慧珍編譯。